에어컨 청소, 이제는 집에서도 간편하게 하실 수 있습니다. 전문가에게 맡기자니 비용이 걱정되고 직접 하기에는 번거로움에 고민하셨죠? 에코빌레 에어컨 세척제 500ml가 그 해결책이 되어드릴 거예요. 스프레이형 세정제가 손쉽게 사용 가능하여 누구나 셀프로 에어컨 청소를 할 수 있습니다. 더불어 장기 보관이 가능해 경제적이기도 하죠. 제품 사용 방법을 잠깐 소개해드리겠습니다. 가볍게 뿌리고 바람으로 건조시키면 마치 새 것처럼 상쾌해집니다. 사용 후기를 살펴보면 스프레이 타입이라 사용이 쉽고 냄새 제거 효과가 뛰어나다는 의견과 냉각핀에 뿌리고 간단히 말려주니 깔끔하게 정리되었다는 반응들이 많이 있었습니다. 이제 에코빌레로 쾌적한 에어컨 청소를 시작해보세요.